భువన సుందరం ఈ ప్రేమ మందిరాన కలిసుందామందరం ఈ ప్రేమ మందిరాన కలిసుందామందరం కలిసుందామందరం. వాక్యంలోనికి వద్దాం. और परमेश्वर के वचन में आएंगे. యెషయా గ్రంథం 40:31 వచనం చూసినట్లయితే యెషయా और 4:38 में जब देखते యెహోవా కొరకు ఎదురు చూచువారు और परमेश्वर के लिए वो जो देखने वाले ఏం చేయబడతారు? क्या करते हो? నూతన బలం పొందుతారు. वो एक नया बल को प्राप्त करेंगे. వారు పక్షిరాజు వలె और वो उखाब के समान రెక్కలు చాపి अपने हाथों को उठाते ఏం చేస్తారు? क्या करते? పైకి ఎగురుతారు. अपने ऊपर उठाएंगे ऐसे. హల్లెలూయా. हालेलुया. దేనికి రాజు అని లేదు. किसी को राजा कर नहीं. పక్షి రాజు దానికి ఒకటే పిలుతున్నది. एक ही पक्षी राज कर उसको नाम है. దేవుళ్ళలోనేమో యేసు ప్రభు ఒక్కడే రాజు. क्योंकि परमेश्वर में एक ही राजा यीशु मसीह राजा. రాజులేమో పక్షి రాజు ఉన్నది. और इस उखाब में एक उखाब राजा है. ఈ పక్షి రాజు గురించి మాట్లాడబోతున్నా. और ये उखाब के बारे में बात करने जा रहा हूं. బైబిల్లో చూసినట్లయితే बाइबल में भी देखते हैं हम పక్షి రాజు వలె రెక్కలు చాపి పైకి ఎగురుదుము. क्योंकि उखाब समान अपने पंख उठाकर అలేక పరిగెత్తుదురు సమస్యలక నడుచుదురని వాక్యంలో ఉంది. और वो दौड़ते हैं और वो कभी तकलीफ में तो जरूर आगे बढ़ेंगे. అలేక మనం పరిగెత్తాలి బిడ్డలారా. हम लोग क्या दौड़ना चाहिए कृपया. పక్షి రాజును చూసి हम उस उखाब को ఒక देखकर విశ్వాసి एक విశ్వాसी నేర్చుకోవాల్సింది చాలా ఉన్నది. एक विश्वास को सीखने का बहुत कुछ है. మొదటిది పక్షిరాజు రెక్కలు చాపి పైకి ఎగురుతాది. उखाब अपने पंखों को ऐसा फैलाकर ऊपर उड़ती है. ఎందుకంటే ప్రియమైన దేవుని బిడ్డలారా, क्योंकि प्रिय परमेश्वर के बच्चों పక్షిరాజు చాలా ఎత్తు ఎగురుతాది. क्योंकि उखाब ने क्या बहुत ऊंचा उड़ती है. అంతేకాదు उतने ही नहीं ఒక ఎత్తు చేరినప్పుడు और एक गाय ऐसा करने के बाद అది ఇతర పక్షుల వలె और एक दूसरे पक्षी के जैसे రెక్కలు కొట్టుకొంచు ऐसा अपने पंखों को उठते बोलते ప్రయాసముతో ఎగరవలసిన అవసరం లేదు. और प्रयास करते ऐसा उड़ने का उसको जरूरत नहीं है. ప్రియమైన దేవుని బిడ్డలారా, मेरे प्रिय परमेश्वर के बच्चों రెక్కలు చాపి और अपने पंखों को ऐसा फैला అది के ప్రశాంతంగా వెళ్ళగలుగుతాది. और वो उखाब ऐसे ही आराम से जा सकती है. హల్లెలూయా. हालेलुया. ప్రియమైన దేవుని బిడ్డలారా, परमेश्वर की बच्चों పరిశుద్ధాత్మ దేవుడు మాట్లాడుతున్నాడు. पवित्र आत्मा परमेश्वर बात कर रहा है. 6000 ఎత్తులో ఎగరగలుగుతాది. 6000 ऊंचा स्थान पे उखाब उड़ सकती है. ఎన్ని వేల ఎత్తట? कितना ऊंचा? 6000 అడుగుల ఎత్తులో అది సమానంగా ఎగరగలుగుతాది. 6000 पैरों के ऊंचे स्थान में आराम से उड़ सकती है. ప్రశాంతంగా వెళ్ళగలుగుతాది. ऐसा ऐसा वो आराम से उड़ सकती है. ప్రియమైన దేవుని బిడ్డలారా, मेरे प्रिय परमेश्वर के बच्चों అంత సమానంగా ఎగరగలుగుతాది. उतना समान रीति से उड़ सकती है. ఒక విశ్వాసి కూడా एक विश्वासी भी యేసు క్రీస్తుని అంగీకరించిన తర్వాత यीशु मसीह को अंगीकार करने के बाद ఈ లోక ఆశల నుండి और इस दुनिया की आशा किसे ఏ ఆశలు? कौन सा आशा? ఈ లోక ఆశ నుండి, दुनिया के आशा से ఈ లోక కోరికల నుండి और इस दुनिया के बहुत सारे अपने अरमानों से పైకి ఎగరాలి. ऊंचा उठना चाहिए. హల్లెలూయా. हालेलुया. ఎక్కడికి ఎగరాలట? कहां पर उठना चाहिए? యేసు క్రీస్తుని అంగీకరించిన తర్వాత यीशु मसीह को अंगीकार करने ఒక के बाद విశ్వాసి ఏం చేయాలి? एक विश्वासी क्या करना चाहिए? పైకి ఎగరాలి. वो उखाब सर के उठना चाहिए. ऊपर పైకి ఎగరాలి. ऊपर उड़ना चाहिए. గింజంత విశ్వాసం ఉంటే చాలన్నారు యేసయ్య. क्योंकि यीशु मसीह बोला राई की दाने पर विश्वास है तो हो जाएगा. కొండలు కూడా ఏమైతాయి? क्या ऐसा पहाड़ों को क्या होगा? పలుకుతాయి. गिरा दे सकते हैं. ఎప్పుడు? कभी యేసును చూసినప్పుడు. यीशु को देखा जाए పెద్ద పెద్ద గుట్టలు కూడా ఏమైతాయి? बड़े बड़े पहाड़ भी क्या हो जाते हैं? కదిలిపోగలుగుతాయి. वो गिर सकते हैं. దేవుని వాక్యం ఈ విధంగా సెలవిస్తుంది. परमेश्वर की वचन ऐसा बताती है. అవునా ప్రియమైన దేవుని हाँ బిడ్డలారా, मेरे प्रिय परमेश्वर
परमेश्वरी बच्चों, మన జీవితంలో ఏం చేయాలి? हमारे जीवन में क्या करना चाहिए? ఇదిగో పక్షిరాజు వలె उखाब के समान ఈ యొక్క భూ సంబంధమైన इस दुनियादारी के ఆకర్షణ నుండి इस आकर्षित से పైకి ఎగిరి हम ऊपर उड़कर, పక్షిరాజు లాగా ఏం చేయాలట? क्या उखाब के समान क्या होना మనం चाहिए? పైకి ఎగరాలి. ऐसा ऊपर उड़ना चाहिए, భూ సంబంధమైన మనసు తీసేసుకొని क्योंकि इस दुनिया के मन को निकाल कर యేసుక్రీస్తు యొక్క यीशु मसीह के ఉన్నతమైన ప్రభుతో సహవాసం చేయాలి. ऊंचे स्थान पर रहने वाले प्रभु से सहवास करना ఎవరితో चाहिए, సహవాసం చేయాలి? इससे सहवास करना चाहिए। గొప్ప గొప్ప రాజులతో సహవాసం చేస్తే సమాధానం ఉండదు. बड़े बड़े राजाओं से हम लोग सहवास करने से समाधान नहीं रहता। గొప్ప వారితో చేస్తే మనకు ఆనందం ఉండదు. ప్రియమైన बड़े దేవుని बड़े బిడ్డ, लोगों से कहते हमें आनंद नहीं रहता प्रियो। గొప్ప గొప్ప వారితో, बड़े बड़े लोग గొప్ప రాజులతో, और बड़े बड़े राजा लोग, గొప్ప అధికారులతో, बहुत बड़ा अधिकार लोग, గొప్ప గొప్ప మేడలున్న వారితో సహవాసం చేస్తే बड़े बड़े बिल्ली वाले से अपन सहवास करेंगे तो మనకు ఆనందం ఉండదు. उनसे संगति करने का हमें आनंद नहीं रहता। గొప్ప దేవాతి దేవుడైన యేసుక్రీస్తుతో ओ महान परमेश्वर पिता यीशु मसीह, మనం సహవాసం చేసినట్లయితే जब हम उसके साथ संगति करते हैं మనం పక్షిరాజులాగా ఎగరగలుగుతాం. हम उखाब के समान उड़ सकते हैं। హల్లెలూయా, हालेलुया, హల్లెలూయా. हालेलुया। మనం ఎవరితో సహవాసం చేయాలి? हम किसके साथ संगति करना चाहिए? ఉన్నతమైన ప్రభుతో సహవాసం చేయాలి. वो ऊंचे स्थान में जो प्रभु से हम लोग संगति करना चाहिए। రెండవది, और दूसरी बात, పక్షిరాజు పైకి ఎగిరిన और वो उखाब ऊपर को उड़ के కన్ను దృష్టి ఎక్కడుంటాది? और उसके आग के दृष्टि భూమిపై ఉంచుతాది బిడ్డలారా. और वो पृथ्वी पर देखती है। యోబు గ్రంథము अय्यूब के पुस्तक 39వ అధ్యాయం 29వ వచనం చదువుకుందాం. और 39वां अध्याय 29वां वचन। పక్షిరాజు కళ్ళు ఎక్కడుంటాయి? और वो उखाब के आँख कहाँ रहते? భూలోకములో ఉన్న ఎర్రను చూస్తా అంటది అది. और वो पृथ्वी पे जो रहते ना वो कीड़े को देखते रहते అంత పైనుండి చూస్తా అంటది. और उतने ऊंचे स्थान से वो देखते। పక్షిరాజు నీ ఆజ్ఞకు లోబడి నీ ఆజ్ఞకు లోబడి ఆకాశ వీధికి ఎక్కున, ఆకాశం మీదకి ఎక్కునా, తన గూడు ఎత్తైన చోటున కట్టుకొనునా, తన గూడును ఎత్తైన చోటున కట్టుకొనునా, అది రాతి కొండ మీద నివసించును, అది రాతి కొండ మీద నివసించును. కొండ పేట మీదను ఎవరును ఎక్కజాలని ఎత్తు చోటును, ఎవరు ఎక్కజాలని ఎత్తజాలని ఎత్తు చోటును గూడు కట్టుకొనును. గూడు కట్టుకొనును. అక్కడ నుండి తన ఎరను వెతుకును. అక్కడి నుండినే ఏం చేస్తాది? తన ఎర్రను వెతుకుతాది. ఎక్కడి నుండి? ऊपर से क्या देखते हो? नीचे। నా ప్రియమైన దేవుని బిడ్డలారా, मेरे प्रिय परमेश्वर बच्चों, అంత ఎత్తైన స్థలం నుండి తన ఎర్రను వెతుకుతాది. ऊंचे स्थान से एक प्रकार की कीड़े को ढूंढती है नीचे, పక్షిరాజు యొక్క గూడుకు ఎవరు ఎక్కలేరు. ప్రియమైన దేవుని బిడ్డలారా, क्योंकि उखाब के जैसे कोई ऊंचा पे चढ़ न सकते। प्रिय మన జీవితంలో చూసినట్లయితే, हमारे जीवन में देखा तो నా ప్రియమైన దేవుని బిడ్డలారా, मेरे प्रिय परमेश्वरी बच्चों, రక్షింపబడ్డ వ్యక్తి కూడా और जो उद्धार पाया वाला इंसान నాకు भी ఈ లోకములో इस दुनिया में ఏమి సంబంధం లేదు. कोई संबंध नहीं रहेगा। మనిషి అనుకోవద్దు, क्योंकि ऐसा नहीं सोचना चाहिए। ఏమనుకోవద్దు, क्या नहीं सोचना चाहिए? నేను పైనున్నాను, और मैं ऊपर ऊंचा हूँ। పక్షిరాజు ఎత్తైన స్థలములో తన గూడంత స్థలములో ఉన్నాను. और ऐसा ना मैं बहुत जो उखाब के समान ऊंचे स्थान में हूँ। నాకేం పని? और मुझे क्या काम है? లోకముతో और दुनिया से ఒక సాధులాగను, और एक साधु जैसा ఒక సన్యాసిలాగను और एक सन्यासी जैसा ఏంటిదట? नहीं हो సంబంధం లేదని తపస్సు చేస్తుంటే చాలదు. कोई ऐसा संबंध लेकर के बोले तो चले चले। ఈ భూలోకములో आज दुनिया में యేసు నెరగని వారు, और जो यीशु मसीह अब तक पहचानते नहीं, ఎవరు నెరగని వారు ఉన్నారు? जिसको नहीं पहचानने ఈ वाले, భూలోకములో యేసును ఎరగని బిడ్డలు కోట్ల మంది ఉన్నారు. इस दुनिया में यीशु को नहीं जान पाते हैं, कोटि कोटि लोग हैं। వారందరిని మనం యేసయ్య పాదాల దగ్గర తీసుకొని రావాలి. सबको हम यीशु मसीह के चरणों के पास लेकर आना चाहिए। పక్షిరాజు ఏ విధంగా ఎర్రను చూస్తుందో, उखाब जिस तरह कीड़े को नीचे देखती है, క్రైస్తవుడు కూడా, और ईसाई भी క్రీస్తును అంగీకరించేవాడు కూడా और यीशु मसीह को अंगीकार करते ఈ हैं। భూలోకములో इस दुनिया में నశించిపోతున్నారు और जो नाश होने वाले అనేక మందిని और बहुत सारे लोगों को ప్రభు వైపు తిప్పాలి. प्रभु के और घुमाना चाहिए।
चाहिए। చప్పట్లు కొట్టండి గట్టిగా. तालियां बजाएंगे जोर से। అలా రక్షిస్తారా మీరు? क्या ऐसा आप लोग उद्धार पाएंगे? ఎంతమంది రక్షించగలుగుతారు? ऐसा कितने लोग उद्धार पा सकते ఈ हैं? లోకంలో యేసును ఎరగని వారు కోట్ల మంది ఉన్నారు. इस दुनिया में करोड़ों लोग हैं जो यीशु मसीह को पहचानते नहीं। ఏ విధంగా పక్షిరాజు कैसे उखाब పై నుండి ఎర్రను చూస్తాడు, से कीड़ा को देखते हैं, ఎలా పట్టుకోవాలని చూస్తాడు, कैसा पकड़ने देखते మనము हैं। కూడా हमें క్రీస్తును ఎరగని వారిని जो इस मसीह को नहीं जानते మనం పట్టాలి. मतलब अपन पकड़ना चाहिए। వారిని ప్రభు పాదాల దగ్గర తీసుకురావాలి. प्रभु के चरणों के पास लेके आना चाहिए। అప్పుడే దేవుడు మనల్ని ఆశీర్వదిస్తాడు. तभी यीशु मसीह में आशीष देता మన है। దృష్టి ఎక్కడ ఉండాలి? हमारे दृष्टि कहाँ रहना चाहिए? దేవుని మీద ఉండాలి. ऊपर परमेश्वर पर। రెండోది ఎక్కడ ఉండాలి? दूसरी कहाँ रहना चाहिए? నశించిపోవచ్చున్న వారి మీద ఉండాలి. जो नाश हो रहे उन प्रजा के ऊपर रहना चाहिए। ఎవరి మీద ఉండాలి? किसके ऊपर रहना चाहिए? నశించిపోవచ్చున్న వారి మీద ఉండాలి. नाश हो रहे उनके ऊपर। నా ప్రియమైన దేవుని బిడ్డలారా, प्रिय परमेश्वरी बच्चों, పరిశుద్ధాత్మ దేవుడు మాట్లాడుతున్నాడు. पवित्र आत्मा परमेश्वर बात कर रहा యేసు है। ప్రభు ఏమన్నాడు? यीशु मसीह क्या बोला? నశించిపోయిన దానిని और जो नाश होने वाले को వెతికి రక్షించకి ఈ లోకానికి వచ్చాడు. ढूंढ कर उन्हें उद्धार देकर आता हूं। రక్షింపబడ్డ మనము కూడా और उद्धार पाए अपन भी। పక్షిరాజు और उखाब के समान ఏ విధంగా ఆకాశం నుండి ऊपर से कैसे जिस तरह ఏం చేస్తుంది? हम కిందను ఎర్రను చూసే విధంగా పట్టుకోవాలన్నాడు. कैसा वो उसको देखकर वो पकड़ ఈ लेंगे। లోకంలో అనేక మంది రోగాలతో నాశనం बहुत అయిపోతున్నారు. सारे लोग वो रोगों से पीड़ित है, పాపాలతో నశించిపోతున్నారు. पाप से पीड़ित है, అనేక సమస్యలతో बहुत నశించిపోతున్నారు. सारे समस्या से पीड़ित है। మనం కూడా వారిని ఏం చేయాలట? हम भी उनको क्या करना चाहिए? వాక్యం చెప్పి యేసు ప్రభు యొద్దకు నడిపించాలి. हम वचन बता के यीशु प्रभु के और उन्हें बुलाना चाहिए। అప్పుడే మనం యేసు ప్రభుని కలిగి జీవిస్తాం. तभी हम यीशु मसीह के साथ संगति कर सकते हैं। యోహాను సువార్త 4:34 వచనంలో ఉన్నది. यूहन्ना रचित सुसमाचार 4:34 में लिखा है। ప్రభు ఏమని చెప్తున్నారు? प्रभु क्या बोल रहा है? నా తండ్రి చిత్తం చేయట నాకు ఆహారము అన్నాడు. मेरा परमेश्वर का, मेरे पिता का इच्छा करना पूरा ही मेरा खाना है, मेरा ప్రభుకి भोजन। ఏది ఆహారం? क्या भोजन है प्रभु का? పక్షిరాజుకి ఏది ఆహారం? उकाब कौन सा? ఎర్ర. वो कीड़ा है। మనకేంటిది? हमको क्या है? దేవుని వాక్యం. ये परमेश्वर वचन है। రెండవది ఎవరు? कौन है? నశించిపోవచ్చున అనేక మందిని ప్రభువుతో నడపాలి. जो नाश होने वाला हर एक जनों को प्रभु के पास लाना। అవునా ప్రియమైన దేవుని हाँ मेरे బిడ్డలారా, प्रिय परमेश्वर మనం बच्चों, ఈ లోకములో हम ఉన్నప్పటికీ जब इस दुनिया में रहते हैं, ఈ లోకములోనికి రాకుండా చూసుకోవాలి. इस दुनिया में हम लोग नहीं आने के लिए మనం देखते। లోకములో ఉన్నాం, हम दुनिया में है, మనం మనుషులతో ఉన్నాం లోకములో. हम लोग इंसान लोग हैं यहाँ पर दुनिया में। మనం ఏం చేయాలి? हम क्या करना మనం चाहिए? లోకములోనికి రాకుండా हम दुनिया के अंदर नहीं आते हुए, పక్షిరాజు వలె ప్రత్యేకంగా మనం దేవుని కొరకు జీవించాలి. क्योंकि उकाब के समान हम विशेषकर प्रभु के लिए जीना चाहिए। హల్లెలూయా, हालेलुया, హల్లెలూయా. हालेलुया। మనం ప్రభు కొరకు ప్రత్యేకంగా జీవిస్తూ विशेषकर प्रभु के लिए हम जब जीते, పాపములో ఉన్న వారికి और जो पाप में फंसे उनको సువార్తను ప్రకటించుచు सुसमाचार को बताते हुए అనేక ఆత్మలను మనం సంపాదించే వారికి ఉండాలి. बहुत सारे आत्माओं को हम लोग लेके आने वाले होना चाहिए। పాస్టరే కాదు ఆత్మలను సంపాదించేది, एक पास्टर का काम नहीं आत्मा को लाना, విశ్వాసి కూడా ఆత్మలను సంపాదించాలి. विश्वास भी आत्माओं को जीतना चाहिए। హల్లెలూయా, हालेलुया, హల్లెలూయా. हालेलुया। మూడవది పక్షిరాజు ఎక్కడ ఉంటుంది? और तीसरी बात उकाब कहाँ रहती है? తన పిల్లల కొరకు గూడు కప్పుతాది. और अपने बच्चों के लिए वो घोंसला बनाती है। పక్షిరాజు పిల్లల కొరకు ఏం కడతాడట? वो अपने बच्चों के लिए क्या बनाती है? నేను కూడా పక్షిరాజునే. और अय्यगार भी एक उकाबी है। పిల్లల కొరకు ఏం కడుతున్నాను ఇప్పుడు? अभी बच्चों के लिए क्या बना रहे? మా గూడు కడుతున్నాను. एक घोंसला बना रहे, మీరు నా పిల్లలు. क्योंकि तू हमारे నేను बच्चे మిమ్మల్ని అందరినీ కన్నానే हम सबको को जन्म दिया यीशु నా मसीह ने। ప్రియమైన దేవుని मेरे బిడ్డలారా, प्रिय परमेश्वरी बच्चों, లోకములో ఉన్న వారు ఉన్నట్టుగా నేను ఉంటే సరిపోదు. एक दुनिया में जैसा ऐसा है तो मैं चल नहीं మీరు కూడా चलेगा। లోకములో ఉన్న వారిలో ఉంటే సరిపోదు మీకు. हम लोग भी दुनिया में करके बोलते नहीं चलेगा। నా ప్రియమైన దేవుని బిడ్డలారా, मेरे प्रिय परमेश्वर, లోకములో ఉన్న వారిలాగా ఉంటే వరకు సరిపోదు. जो दुनिया में ऐसा रिच रहने वाला नहीं चलेगा। లోకములో ఉంటూ క్రీస్తు కొరకు ప్రత్యేకంగా జీవించాలి. जब दुनिया में रहते हुए मसीह के लिए विशेष పరిశుద్ధాత్మ దేవుడు ఇంకా మనకు पवित्र నేర్పించబోతున్నాడు. आत्मा परमेश्वर हमको और बहुत सारे विशेष పరిశుద్ధాత్మ ఏం చేస్తుంది? आप क्या करती है? తన గూడును ఏం చేస్తుంది? अपने घोंसले वो क्या करती है? రేపుతాది. वो उठाती है। తన పిల్లల్ని ఏం చేస్తుంది? अपने बच्चों को क्या करती है? ఆడుచూ ఉంటాయి. जरूर आएगा। నా ప్రియమైన దేవుని బిడ్డ, मेरे प्रिय परमेश्वर बच्चों, ఇప్పుడు పక్షిరాజు గురించి हम మాట్లాడుకుందాం. उखाब के बारे में सीखेंगे। ద్వితీయోపదేశకాండ 32:11 వచనం చదువుకుందాం. व्यवस्था विवरण 32:11 हम लोग पढ़ेंगे। పక్షిరాజు పక్షిరాజు తన గూడు రేపి
తన గూడును రేపి తన పిల్లలపైన అల్లాడుచు అల్లాడుచు రెక్కలు చాపుకొని వాటిని పట్టుకొని తన రెక్కల మీద వాటిని మోయినట్లు యెహోవా వారిని నడిపించును. యెహోవా మనల్ని నడిపిస్తాడు. పక్షిరాజు ఏం చేస్తా తెలుసా? उकाब क्या कर रही मालूम है? తన పిల్లలు ఎదుగుచుండగా अपने बच्चे जो बड़े हो रहे గూటిలో ఉన్న పిల్లలు वो घोंसले में रहने वाले बच्चों को ఎగురునట్లు చేస్తాది. वो अपने उठाने के लिए कोशिश తన करती है గూడు ఏం చేస్తాది? और क्या करती है अपना పెరికి వేస్తాది. वो उसको छील छाल कर ఆ देती है. గూడు ఎక్కడ ఉంటది? वो कहाँ रहती है घोंसला? పైన ఉన్నది. ऊपर रहती है తన గూడు రేపేస్తాది. और वो अपने घोंसला को बिगाड़ देती है. పిల్లలు ఏం చేస్తాయి? और बच्चे क्या करते हैं? అప్పుడు ऐसा ऐसा वो क्या करते हैं? పిల్లలు ఎగురాలంటే ఏం చేయాలట? और बच्चे उड़ने वाले क्या करना है? తల్లి నేర్పియాల పిల్లలకు. क्योंकि माँ सिखाने से నేను बच्चों కూడా को- మీకు నేర్పిస్తున్నాను. मैं भी तुम्हें सिखाता हूँ. అప్పుడే పుట్టిన బిడ్డలు కొద్దిగా పెరిగే పిల్లలు तभी उड़ने वाले बच्चे बड़े वाले बच्चे పైకి ఎగరాలి. और ऊंचे से उड़ते ఎగరకుండా అవి చచ్చిపోతాయి. उड़ गए नहीं तो वो मर जाते నా हैं. ప్రియమైన దేవుని मेरे బిడ్డ, प्रिय परमेश्वर बच्चों, పరిశుద్ధాత్మ దేవుడు మాట్లాడుతున్నాడు. पवित्र आत्मा परमेश्वर ఏం చేస్తావో తెలుసా? क्या कर रहे मालूम है? దేవుని ఆత్మ మాట్లాడుతున్నది. परमेश्वर पिता का आत्मा అవునా बात कर रहे। ప్రియమైన దేవుని బిడ్డ, मेरे प्रिय परमेश्वर बच्चे, ఆ పిల్లలు భయపడుతుంటాయి. और वो बच्चे डरते हैं. ఏం లేదు వాటికి, कुछ भी नहीं उसको, గూడు లేదు. वो अभी घोंसला नहीं है అక్కడి నుండి ఎత్తేస్తాయి పిల్లల్ని. और वहां से छोड़ देती माँ उसको. ఎక్కడి నుండి? कहां से? పై నుండి ఎత్తేస్తాయి. ऊंचे स्थान से छोड़ देती है. అది భయపడి वो डरते हुए ఎగురాలని చూస్తాయి ప్రియమైన वो దేవుని ऐसा బిడ్డ. उड़ने के लिए कोशिश करते हैं. అప్పుడు అవి కింద పడే సమయానికి अभी जो नीचे गिरने के समय में ఆ పక్షిరాజు ఏం చేస్తాది? फिर उखाब क्या करती है? వాలుకుంటూ వస్తాది. फिर से ऐसा उड़ते आती ఏం है. చేస్తాది? क्या करती है? వాలుకుంటూ వచ్చి అవి కింద పడే సమయానికి ఇదిగో తన రెప్పల మీద వాటిని మోసుకుంటా పైకి వెళ్తాది ప్రియమైన దేవుని బిడ్డ. अपने రబా, बच्चे షండాలా రబా. नीचे गिरने के समय में अपने बच्चे को ले जाती है. Thank you Lord. పక్షురాజు తన పిల్లలు ఎదుగుచుండగా जो उखाब अपने बच्चे जो बढ़ रहे, ఆ గూటిలో ఉన్న పిల్లలు ఎగురినట్లు నేర్చుకున్నట్లు वो घोंसले में जो बच्चे रहते वो ఆ उड़ने के గూటిని लिए, ఏం చేస్తాది? और वो घोंसला क्या పెరికి వేస్తాది. उसको खराब कर देते. మనం నేర్చుకున్న పిల్లలు ఏమైతే భయపడతాయి, बच्चे क्या करते? डरते हैं. భయపడి ఏం చేస్తాయి? क्या करते? डर के వాటి రెక్కలు కూడా ఏం చేస్తాయి? उनके भी पंख क्या करते? లేపుతాయి. और उठाते हैं ऐसा. అవును నా ప్రియమైన దేవుని బిడ్డ, मैं प्रिय परमेश्वर बच्चों, అదిగో పరిశుద్ధాత్మ దేవుడు మాట్లాడుతున్నాడు. पवित्र आत्मा परमेश्वर बात అవి कर रहे हैं. అవి ఎగురుటకు ప్రయత్నిస్తాయి. और वो उड़ने के लिए कोशिश करते हैं. ఆ పిల్లలు ఎగరలేక और वो बच्चे नहीं उड़ते हुए కింద పడుచున్నప్పుడు और वो नीचे गिरने का పక్షిరాజు और उखाब రెక్కలు చాపుకొని अपने पंखों को ऐसा उड़ा के వాటిని పట్టుకొని वो पहला के पकड़ के తన రెక్కల మీద వాటిని మోస్తాడు బిడ్లారా. अपने पंख के ऊपर अपने बच्चों को అయితే लेकर ఒక విశ్వాసి और तो एक विश्वासी ఒక దేవుని బిడ్డకు एक परमेश्वर के ఈ बच्चे को లోకములో इस दुनिया में ఏమొచ్చినప్పుడు क्या आने के बाद శ్రమలు వస్తాయి బిడ్లారా. तकलीफ आने के बाद హల్లెలూయా. हालेलुया, కష్టాలు వస్తాయి. और जब कष्ट आते, కష్టాలు శ్రమలు వచ్చినప్పుడు जब दुख दर्द कष्ट आते तो మనం నిరాశ పడదెప్పుడు. हम कभी भी निराश नहीं होना ఈ चाहिए. లోకములో జీవించినంత కాలం ఎవరికైనా శ్రమలు వస్తాయి. श्रम बहुत सारे तकलीफ इस दुनिया में हमको आते रहते हैं. నాలాంటి భక్తులకు గొప్ప గొప్ప శ్రమలు ఉంటాయి. भक्त लोगों को बहुत बड़े बड़े श्रम, నీలాంటి వాళ్ళకి చిన్న చిన్నవి ఉంటాయి. आप जैसे लोगों को छोटे छोटे तकलीफ रहते हैं. అయినా ఏం చేయాలి మనం? तो भी हम क्या करना चाहिए? నిరాశ పడద్దు. अभी निराश नहीं होना चाहिए. జీవితంలో ఎలాంటి సమస్య వచ్చినా మీరు నిరాశ పడద్దు. जीवन में कोई भी समस्या है तो कभी निराश नहीं होना चाहिए. क्योंकि परमेश्वर है మిమ్మల్ని ఏం చేస్తాడు? आपको क्या करेगा? ఆయన రెక్కల మీద మోస్తాడు బిడ్లారా. अपने पंखों को ऊपर उठाएगा నేను కూడా నా రెక్కల మీద మిమ్మల్ని మోస్తాను ప్రియమైన దేవుని और బిడ్డ. अय्यागार भी अपने पंख पर आपको उठाएगा. ప్రభు తన మేలు కోరి प्रभु अपने उठकर रखे అనేక విషయాలను बहुत सारे विषयों को మనం నేర్చుకోవాలని हम सीखना चाहिए. इसलिए ఏం చేస్తున్నాడు? क्या कर रहा? ఆశిస్తున్నారు బిడ్లారా. वो आशा कर रहा, శ్రమల్లో, वो तकलीफों में శోధనలో वो क्लेशों में ఇదిగో देखो తనను విడిచిపెట్టక और नहीं छोड़ते हुए కాపాడి वो हमको रक्षा करके మళ్ళీ ఏం చేస్తాడు? क्या करता हमें? ఆదరిస్తాడు బిడ్లారా. हमको आदर करता है. ఎవరు ఆదరించినట్టు? कैसा कौन करने से? పక్షిరాజు ఆదరించినట్లు जैसा उखाब ऐसे जो మన सकते
మేలు కోరి हमारा जो अच्छेपन को देख మనం శ్రమల్లో ఉన్నప్పుడు, हम क्लेशों दुख మనం में శోధనలో ఉన్నప్పుడు, हम क्लेशों में మనం रहते, కష్టాలలో ఉన్నప్పుడు, दुख दर्द में रहते, మనం నష్టాల్లో ఉన్నప్పుడు जब हम तकलीफ में रहते, దేవుడు ఏం చేస్తాడు? क्या करता परमेश्वर? ఇదిగో తప్పకుండా నిన్ను రక్షిస్తాడు. आपको जरूर वो बचाएगा. ప్రార్థన చేసుకొని అయ్యా పని చేస్తే ఈ సాయతల నొప్పి నాకు తరంగాని నొప్పి వచ్చింది అయ్యా, నీ పని నైట్ ఉండి చేస్తా అని నేను ఒప్పుకొని ప్రార్థన ఆ నైట్ ప్రార్థన పిల్లర్ల పని చేసినప్పుడు ఈ సాయతి నొప్పి తక్కువైంది. ఇంకొక సాక్ష్యం, మా ఆయన బాగా తాగినప్పుడు బాగా గోసల పడి ఏడ్చినప్పుడు, అయ్యా నా భర్త మారాలంటే నేను దేవుని నమ్ముకొని 18 సంవత్సరాలకు వచ్చింది. అయితే 10 సంవత్సరాలకు మారి మంచిగా అయ్యి దేవుడు ఆ స్థలం రోడ్డు కొన్నప్పుడు బిడ్డలల్లా మీరు 2000 గజం ఎవరన్నా ఇస్తారని ఒప్పుకోమని అన్నప్పుడు నేనేం చేసిన 2000, అయ్యా ఈ 2000 ఒప్పుకుంటే నాకు ఆ పైసలు వెళ్ళే అయ్యా అని నేను ప్రార్థన చేసుకొని ఏడ్చుకుంటా పోతే నెల రోజుల వరకు 2000 ఇస్తే దేవుడు నాకు 1,50,000 ఆటో ఇచ్చిండు. మళ్ళొక సాక్ష్యము, మళ్ళా బిడ్డల కొత్త మందిరానికి మీరు ఏమేమి ఒప్పుకుంటారో దేవుని మందిరానికి మీరు సహాయం చేయాలి బిడ్డ అని అన్నప్పుడు మా ఆయనతోటి ఆయన మనసు ఉంది, దేవునికి నేను కానుక ఒప్పుకుంటాను. ఆయన 5,000 తెచ్చి కానుక దేవునికి ఇచ్చినాక 4 లక్షల ఆటో తాక్తారి సాయం చేసిండు దేవుడు. మళ్ళొక సాక్ష్యం, మళ్ళీ ఏం చేసిండు కదా, మళ్ళా దేవునికి అన్న మందిరానికి సహాయం చేయాలి బిడ్డల మీరు అంటే 2,000 తెచ్చి మళ్ళా దేవుని కొత్త మందిరానికి 2,000 ఇచ్చినాక 1,00,000 రూపాయల బైక్ కొనుక్కొచ్చుకున్నాడు. ఆయనకు సెల్లు నెంబర్లు కొడదామంటేనే దేవుని కృపతోటి ఏ సెల్లు నెంబర్ తెలియపోయేది, బైక్ దోలుడు కూడా తెలియపోయేది. ఇప్పుడు వరంగల్, హన్మకొండ, ఆ పాలకుర్తి ఇదంతా బైక్ మీదనే రోజు తిరుగుతాడు. దేవునికి స్తోత్రాలు. దేవుడు నేను ఏమిచ్చిన దేవుని రుణం తీరప్పుడు నేను అన్నా కానీ తిందామంటే నాకు తిండికి లేకపోయిండే, కట్టుబట్ట కూడా లేకపోయినా దేవుడు నాకు అన్ని సహాయం చేసిండు. నా కొడుకు చిన్న కొడుకు ఇప్పుడు దేవుని పని చేస్తానని వాళ్ళందరికీ ఒప్పుకున్నాడు. దేవుని రుణం నేను చచ్చేదాకా తీర్చాను. దేవునికి స్తోత్రాలు. హల్లెలూయా. బాగాలే అంచి దాకాన పోతే ఆడ దాకాన కూడా దక్కగాలే. ఈ చర్చికి పోతాను నా బిడ్డ వస్తంటే నేను మళ్ళా ఈమెను తీసుకొని ఇటుకు వచ్చిన తీసుకొస్తే ఇక మాట వచ్చింది. మాట వస్తే ఇక మళ్ళీ పోయి సాక్ష్యం చెప్పొస్తాను నా బిడ్డకు అని బాధలకు ఇక నేను ఇటు వచ్చిన వెళ్ళి వచ్చిన ఇక బాగా అయింది. దేవునికి స్తోత్రాలు. పాలయ్యకు ప్రకాశయ్యకు వందనాలు. మరి పిల్లకి పల్లవికి మాట రాలే. మాట రాకుంటే బిడ్డ మరి నువ్వు కరుణాపురం పోతున్నావు కదా నేను కూడా వస్తా అని వాళ్ళు అన్నారు. వాళ్ళు అన్నప్పుడు నేను సరే పెద్దమ్మ తీసుకుపోతుంది నైట్ ప్రార్థన పోదాంతి అని పోయిన నైట్ ప్రార్థన తీసుకొని వచ్చిన. వాళ్ళ కుటుంబాన్ని మొత్తం మా మర్దిని మా యారాళ్ళు మా మర్ది బిడ్డని తీసుకొని వచ్చినప్పుడు వాళ్ళు ఎక్కడెక్కడ తాయిదాలు యంత్రాలు కట్టించిండ్రు. హాస్పిటల్లో కూడా తీసుకుపోయినా కూడా ఆ పిల్లకు మాట రాకుంటే ఇటుకి దేవుని కాడికి వచ్చిండు. దేవుడి కాడికి వచ్చినాక ప్రార్థన చేసుకొని 2 ప్రార్థన డబ్బులు తీసుకుపోయి రోజంతా తాపించింది. తాపించినాక ఇంటికి పోయినాక ఆమె పెద్ద మనిషి కూడా కాకుంటే ఈ దేవుని కాడికి వచ్చినాక పెద్ద మనిషి అయింది, మాట వస్తుంది, మంచిగా ఉన్నది. ఏం పేరు? పల్లవి. పల్లవి. ఏం పేరు? పల్లవి. ఏ ఊరు? కొల్పల్లి. ఏసయ్యను. ఏసయ్య. ఏసు రక్తమే జయమను. ఏసు రక్తమే జయం. ఏసునామే జయం. ఏసునామే జయం. మంచిది. నా పేరు బోడడిన్నా. నేను పెద్దమ్మగడ్డ వాస్తవ్యుని. గత కొన్ని సంవత్సరాల నుంచి సాక్ష్యం చెప్పాలని బాగా ఆవేదనతో ఉన్నప్పుడు అయ్యగారి దగ్గరికి వచ్చి ప్రేయర్ చేసుకునేవాడిని. చాలా కష్టాల నుంచి వచ్చినా కూడా నాకు ఎన్ని అడ్డంకులు వచ్చినా లాస్ట్కు సూసైడ్ అటెంప్ట్ చేసుకునే పరిస్థితులు కూడా ఎన్నో వచ్చినాయి నాకు. నేను తెలంగాణ ఉద్యమంలో పాల్గొన్నప్పుడైతే చాలా వరకు నన్ను హింసించిళ్ళు. అప్పుడు భయపడలే. మొన్న రీసెంట్గా ఎలక్షన్ జరిగినప్పుడు నా పైన నిలబడ్డ అభ్యర్థి చాలా పెద్ద అభ్యర్థి,
డబ్బులున్న వ్యక్తి, కానీ దేవుడు నాకు ఒక్కటే బలం ఇచ్చిండు. 10 రోజుల్లో ఉన్న ఎలక్షన్ అనగా నేను అయ్యగారి దగ్గరికి వచ్చి ప్రేయర్ చేసుకున్నా. మధ్యరాత్రి 1 గంటలకేమో వచ్చి అయ్యగారు ఇట్లా నాకు టెన్షన్ అవుతుంది అంటే ప్రేయర్ చేసి, నిన్న నువ్వు కంపల్సరీ గెలుస్తావు, గెలవంగానే వస్తావు, మళ్ళీ సాక్ష్యం చెప్తావు అని నాకు కాన్ఫిడెన్స్ నింపి నాకు ధైర్యం నింపిండు. ఆ ధైర్యాన్ని పట్టుకొని నేను ఎలక్షన్లో తిరిగినప్పుడు ప్రతిరోజు రాత్రి 2 రోజులకు ఒకసారి రాత్రి మధ్యరాత్రి వచ్చి అయ్యగారి దగ్గర ప్రేయర్ చేసుకొని వెళ్ళేవాడిని. అప్పుడు నా దగ్గర డబ్బులు లేకున్నా కూడా అసలు డబ్బులు ఏ విధంగా సాయం చేసినా కూడా నాకు ఒక పెద్ద ఆశ్చర్యకరం. అది దేవుడు ఎన్ని డబ్బులు ఇచ్చిండో అది నాకు తెలుసు. ఈ విజయం నా విజయం కాదు, నేను నమ్మిన నా దేవుని విజయం, నా కోసం ప్రార్థన చేసిన అయ్యగారి విజయం, మనందరి విజయం అని నేను ఇక్కడికి చెప్పడానికి రావడం జరిగింది. దేవుని స్తోత్రం. నా పేరు మార్తమ్మ. మా కోడలు మొన్న అస్సలుగా 19వ తారీఖు నాడు అస్సలుగా డెలివరీ కాలేదు, నొప్పులు అయిపోయినాయి, పిల్లకు తల్లికి ప్రాబ్లం అని చెప్పి పెద్ద ఆపరేషన్ అయ్యిద్దని లోపలికి తీసుకుపోయారు. 3 డాక్టర్లు వచ్చిర్రు, 3 మచ్చులు ఎక్కినాయి. పెద్ద ఆపరేషన్ వేస్తామని తీసుకుపోయి బండి మీద తీసుకుపోయారు. లోపలికి తీసుకుపోయాక నేను డాడీకి ఫోన్ చేసిన, డాడీ మాట నాకు కరెక్ట్ జరుగుతుంది, నా ఏదంటే అదే జరుగుతుంది నాకు అని మస్తు ఏడ్చుకుంటాను. నేను నా కోడలకు పోటు ఇచ్చి పంపించిన, లోపలికి తీసుకొని పోయారు. పెద్ద ఆపరేషన్ అయ్యేది, మా కోడలు నార్మల్ డెలివరీ అయింది. మస్తు గొప్ప కార్యం చేసిండు నా డాడీ కన్నీళ్ళ ప్రార్థన ద్వారా. మీరు కుటుంబ సమస్యలతో సతమతమవుతున్నారా? అనారోగ్య సమస్యలతో బాధపడుతున్నారా? అయితే వెంటనే ఫోన్లో మమ్మలను సంప్రదించగలరు. మీ కొరకు రెవరెండ్ డాక్టర్ సంగాల పాల్సన్ రాజు గారు, రెవరెండ్ డాక్టర్ గోపు జయప్రకాష్ గారు మరియు మా ప్రార్థనా బృందము 24 గంటలు ప్రత్యేక ప్రార్థనలు చేయుదురు. మా ఫోన్ నంబర్లు 0811-711-22-3-115 92-47-00-9336 మరియు 93-47-00-9336. మా ప్రార్థనా సమయాలు ప్రతి శనివారం ఉదయం 9 గంటల నుండి సాయంత్రం 5 గంటల వరకు ఉపవాస ప్రార్థనలు. ప్రతి నెల 2వ మంగళవారము సాయంత్రం 7 గంటల నుండి ఉదయం 5 గంటల వరకు రాత్రికాల ప్రార్థన. ప్రతి నెల 4వ ఆదివారం ఉదయం 10 గంటల నుండి సాయంత్రం 4 గంటల వరకు యవనస్తుల ప్రార్థనలు. ప్రతి ఆదివారము గెత్సమనే ప్రార్థనా మందిరం కరుణాపురంలో ఉదయం 10 గంటల నుండి మధ్యాహ్నం 12 గంటల వరకు ఆరాధన జరుగును. ఈ మా కార్యక్రమాల ద్వారా మీరు ఆశీర్వదింపబడినట్లయితే తెలియజేయవలసిన మా చిరునామా: క్రీస్తు కిరణాలు, క్రీస్తు జ్యోతి ప్రార్థనా మందిరము, కరుణాపురం, పెద్ద పెండ్యాల, వరంగల్. పిన్ కోడ్ 506151, తెలంగాణ, ఇండియా. అవర్ అడ్రస్: క్రీస్తు కిరణాలు, క్రీస్తు జ్యోతి ప్రేయర్ హాల్, కరుణాపురం, పెద్ద పెండ్యాల, వరంగల్ 506151, తెలంగాణ, ఇండియా. ఈమెయిల్ paulsonraj@yahoo.co.in, jprakash9000@yahoo.co.in, Society of Christ 02@gmail.com. Our website www.christujyoti.org. దేవుడు మిమ్మల్ని దీవించును. గాడ్ బ్లెస్ యు.